บตุงเมาบ่าตับมวยโซนปรำนี่ตับตะลาไอ้มวยตะลาคือมันเลยตรอปรำบ่าไอ้กระเป๋ากระป๋องบุญตุงแถมจูนปีกวันเรียกน้องมวยกระเป๋าเรียกกระเป๋าเลยปีตุงแถมจูนปรำรอยเรียกน้องกระเป๋ากระป๋องเรียกบ่าเลยตะพอกแนมดอกปีกโจลบ่าបាទបងប្អូនទស្សនិកជនជាទីមេត្រីបាទនេះគូបាយឆាកបាទសម្រាប់គោលជួលតែក្រវត្តរដ្ឋាភិបាល3បាទអធិស្ឋានដែរបងប្អូនបើសិនជាការថាទីបាយបាទសំលេងមិនព្រោះបាទដូចរាល់ដងបាទក៏សូមអធិស្ឋានបាទឈឺកបាទថ្ងៃនេះដោយសារតែអាកាសធាតុក្តៅខ្លាំងបាទអញ្ចឹងក៏សុខភាពបាទក៏វាប៉ះពាល់តិចតួចតែយ៉ាងណាក៏អត់មានអាការៈកូវីដទេបងប្អូនបាទបានជឿកបានមានក្អកទេបាទអញ្ចឹងមើលវាជាបងប្អូនបាទខ្ញុំបានប្រកាសរួចហើយបាទគឺសក់សនេះបាទហើយសូត្រទស្សនានេះបកគោលឃ្យូបាទតួតជើងក្រោមរបស់មើលវាជាបាទតួតស្ដំសូររបស់សូត្រទស្សនាបាទមើលវាជាវៃស្ដំថែមឆ្វេងក្តាប់ដៃមានតួតផងវៃផងសូត្រទស្សនាក៏មិនទាន់រើចេញពីកាច់ជ្រុងរិញដែរបាទអឺមេជាតាត់ផងវៃផងឥឡូវនេះរើចេញតិចបាទសម្រាប់សូមទស្សនាហើយលើឯងផងបាទទឹកទី4ក៏ប៉ុណ្ណេះហើយបាយចាប់ដល់ទឹក5ទេបាទមើលទៅការសម្រុកបាទទួនទួនរបស់មើលមេជាសូមទស្សនាមើលដូចចង់កៀងបាទតែបានមកមកជើងមកដៃត្រឡប់មកវិញដែរទៅលើមើលមេជាញោចាច់បាទសម្រាប់បកគោលក្រោមមើលមេជាគាត់ជើងក្រោមរបស់បកគោលក្រោមបាទតែទីរបស់យើងទៅគឺសិតសឹងតែជាទីជាតិបាទស្នងគុំខ្មែរបាទពីឪពុករៀងរៀងខ្លួនបកគោលក្រោមជឿចាក់ដល់បងប្អូនស្គាល់ច្បាស់បកគោលជឿដល់បងប្អូនស្គាល់ច្បាស់បាទសិតសឹងតែពីឪពុកបាទជាអ្នកបដាដល់ចូលវៃឆ្វេងថែមស្ដាំបាទក៏របស់មើលមេឃាទាត់សងវិញបាទពីសូមវាសនាមើលមេឃាក៏បន្ថែមបាទពីជើងទួនទួនទាត់ជើងក្រោមរបស់មើលមេឃាធាក់ឆ្វេងថែមសូមស្រាបាទក៏ជ្រោលចូលតែដកគ្លៀមកវិញតាំងគុំមើលមុខគ្នារៀងខ្លួនអញ្ញាក៏ដល់ក៏ពិនិត្យយកចិត្តទុកដាក់ក្រៃលោកកៅវៃចេញគឺមានចំកន្លែងហាមគាត់ធាក់ស្ដាំមួយជើងរបស់បុគ្គលឃាសូមវាសនាអញ្ចាបាទក៏តាប់ដៃឆ្វេងណាស់បាទដល់ចូលពួរទឹកបាទរបស់មើលមេឃាបាទទៅលើសូមវាសនាគាត់ស្ដាំសូត្រវាសនាចប់ទឹកទី1 2បាទទស្សនាការប្រកួតជំរុញរំសាយក្រវ៉ាត់នៅក្នុងពូល A បងគុលក្រោនមើលមេជាបកុលជាវសូត្រវាសនាក្នុងប្រវិទ្ធមុន60គីឡូក្រាមដែលមានអាការៈកដាលលើលើរិញបាទគឺលោកអង្គរកាបាទអធិស្ឋានដែរបងប្អូនបាទបើសិនជាបញ្ហាសំលេងបាទស្អកអីអធិស្ឋានបាទធ្វើថាបញ្ញានេះបាទបញ្ហាពងកបាទសំលេងមិនទៅលះរបស់ខ្លួនទេបាទអធិស្ឋានទៅគុំបងប្អូនបាទលើយុទ្ធសាស្ត្រអាការៈរបស់ជាបន្តទៀតបាទចាប់ដើមគ្រៀងគ្រាជាប់អាយ៉ាក្តៅបបៃបាទឡើងលើរិញបាទវិធីសាស្ត្រក្នុងការដោះស្រាយបាទគឺមានតែកដាប់ដៃនិងរន្ទះជើងបាទនឹងក្បាច់ពិសេសរបស់ខ្លួនទេបាទទើបអាចថាដោះស្រាយបញ្ហាបានបាទអ្នកឈ្នះនឹងទទួលបានពិន្ទុបាទអ្នកចាញ់គឺក៏មិនទទួលបានពិន្ទុទេបាទការប្រកួតពលជុំសិតសំពិន្ទុបាទដើរចូលវៃស្ដាំថែមឆ្វេងស្ដាំឆ្វេងឆ្វេងស្ដាំរបស់មើលមេជាជុំគង់ឆ្វេងថែមបាទសូមវាសនាបានត្រឹមតាំងគុំដកឃ្លាសិនបាទចូលបន្តទៀតសម្រាប់មើលមេជាទាត់ស្ដាំសូមវាសនាស្ដាំសងវិញមួយជើងរបស់មើលមេជាអត់ត្រូវទេដើរចូលបោះជុំគង់ឆ្វេងរបស់បុគ្គលក្រុមមើលមេជាបាទទៅចំតឡប់ការពាររបស់សូមវាសនាបុគ្គលឃ្យូអាញាកណាលបាក៏ផ្អាកការប្រកួតបន្តិចសិនបាទមើលអាការៈរបួសរបស់សោតវាសនាបាទត្រូវមកជង្គង់ឆ្វេងរបស់មើលមេឃាបាទសោតវាសនានេះក៏គាត់បីមិនធម្មតាដែរល្អបាទអាចមកគូកងចូលលេងកម្រិតខ្សែក្បាត់បានបាទគាត់ថាតើការប៉ះគ្នាបាទរវាងអ្នកទាំងពីរមួយណាល្អជាងនៅក្នុងពេលនេះយើងនឹងដឹងបាទពេលចប់ការប្រកួតChimba, chimba, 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 chim
บ้าประกวดบรรทอนเดือดอัดตัวอ่ะเดบาร์สาวมวยในตีจงกรายสำหรับตึกตีฟีจอดจึงกระองสำหรับประมาณเมื่อเมื่อคืนโจมาจากกรุงสนามปีโซนสนามวิ่งมาสำหรับเมื่อเมื่อคืนอันยังดาวตะพันในบางกอดวินนต์ยังโยนเจ้าตุ๊กตาไกรโลพลอตเตอร์กันไล่นามวยเย็นบ้าได้ชื่อกันไล่ห้ามคอดไอ้กัมมาก็ซูมกันในจังหวะเดือดเดือดแต่ตาเมียนจอมหรือก็บ้ามันจอมบ้าไกรโลกลางกอเธอกดไปเยอะนะบ้าอะไรตุสนาสักสมริตีจงกระไรสำหรับตักปีเบิร์นเมฆีมาสำหรับตั้งปีตักมวยมาตกช่วยนิรภาสโซนพิศนาขณะได้ประตูกระร้องมาเบิร์นเมฆีแทะสลัมดอสลัมโซนพิศนาดาวโจจุกุงช่วยนิรภาเบิร์นเมฆีจับเกลียดจบอันยากระดาลุกห้องแม่แคมมาไปรอหน้าบ่าการประตูเลี้ยออกปีสมัติเพียบบาร์บาร์เกลากอตักปีประตูไปเจี๊ยโซนพิศนายังเคยทำมันเซย์เจนแมนมาแต่ยังดังดังกระละเทศะนี่คือมันยิ่งจังก็ไปเถอะแต่สามเบิร์นไปเคียสำหรับคลั่งบ่าจังยูยูปามบัสเนียมาขบายใจยังเติมบ่าไอเบิร์นไปเคียบ่าสำหรับตามนะอาเชอร์มันไปยกประตูจับตึกตีปีมวยปีล่างตะเวียบันต่อบ่าจะก่อนสมบัติเชิญมาบองโอนตุสนาจนกำมือเชื่อยืนต่ออ้อมาในกระพงตุสนาตามเปียทานมาดูกองไลน์ด้วยกาบาตุสนาปูจุรุกระดามใต้กระบาดตักตีใบบาปูเอบกุลกระห้องมือไปเคี้ยวกุลคิวโซนตุสนาบาการบกุลนี่ได้บาอันดีใจเชื่อจุกงห้อลูกเอปูทองประตูสนาตัวบาตอลริงซีเอ็นซีบาแต่โชว์พิจงายเด้บาโชว์พิจงายตุสนาบาปนอกำลังจัดดอกปูบาได้ยินเนี่ยสนองโคดะคนกระเบ้าการประกวดประดาวบอยยืนคือมันตอนปลายคอยอยากโจรมตุสนาตีเนี่ยแต่มันแปะปอนมาคือมันอาโจบานเนี่ยบาแต่กระดมกลางยืนเนี่ยแต่จะจับปั้นบางการโจรมบาปีเดือดตีสลับตัดตีใบเมินไปเคียร์ได้สำรอกบาจุ่มกุ้งช่วยพระบาทเมินไปเคียร์ช่วยเมินไปเคียร์ไม่ปานสนามมวยจะกงได้สำหรับโซมิสนาจับเอาจบบ้านอาญากระดาบมาไปบรรทออการประกวดเมินไปเคียร์จังจราจังตอดกับไตนิจกุ้งโซมิสนาบานมวยมวยสองแต่เลยเมินไปเคียร์ก็จะจำนวนจะออกได้จะรอจะรอช่วยพระบาทโซมิสนาเออเมฆีมือกึดขนมจัดหน้าไวตนาเจ้ไอ้มานโชจำประตูอ้อบาดุกสำลับดาวโจบ่าจุกงช่วยสำหรับปืนเมฆีจับเอาจบจุกงยังหน้าบ่าช่วยระบำปืนเมฆีช่วยสตัมเป็นปีโซปิสนาจับกันเกลียดตัวเลอตัวเลสารจมหอบานเดปีอันยากระดาก็บำไปบ่าเรียงระดองพลุนบ่าโชไปเกลียดกับพวกกับพ่อบ่าคือสมาเรียร้องนะบ่าตะโลขบสตรมช่วยไปสลับแถมช่วยสลับกระดับใดระบอกเมื่อไปเคียแต่โซมิสนาตังคมดาวโจวิ่งป้าอัดมานไปเช็คกระบาดเจสำหรับโซมิสนาเกลี้ยงโจอันยังกระดาวลงไปกระดับใดเมื่อไปเคียกาวพูดนิยมนะป้าไปช่วยแถมกระดับช่วยแถมกระดับโซมิสนาบัดตังคมป้าเธอไม่จะไปพลอดแทะช่วยไปช่วยแถมสลับเมื่อไปเคียจับจึงโจระบอกโซมิสนาจุกกุ๊กกระดับโซมิสนาเดินเมื่อไปเคียอันยังกระดาวลงไปมากระนำไปไปเล่าล้อหน้ามาบังคับกระรองเบอร์เมกี้โซบิซาจะสาคอนตั้งคมมามันกี้ไอ้คลอดเองมาตั้งคมมันจบโจกระนำไปรบมือเมกี้ตะปีใบใดคือดังแต่ตัวไล่มาแต่นี่เดือดซาได้มันโจจำปิ้งได้มาสำหรับโซบิซาแต่มันอาจเคยกอดคือมินพันยาบานบริบูรณ์ประตอนที่มาเปย์บริเวณจงตักตีใบมาเมื่อเมกี้ในสปรกโซบิซาดอกทอยตักซ้อมกำลังบาดจับประกุนตะกร้อยเดือดจบจึงกระร้องคลั่งๆด้วยทีเดียวจุ่งตุ้งช่วยแท้เบิร์นไปเคี่ยวประกุนไปต่อเบิร์นไปเคี่ยวดาวโจลไอ้ยาบาดจับตักตีใบโจลจิเพชะปืนกำลังหลับลิ้นมุ้ยบาดในเรือพิภพโลกประกุนไปต่อเดือดดักตีบุญผู้ประกวดจุลรามสายกระบาดบารมีบุคคลกระร้องเมืองเมฆีหนึ่งบุคคลเขียวโซบิสนาหนึ่งขนมปูเล่มาในนาเจนมนนาเจนมนเจนมนคือเมืองเมฆีบาดตัวสราสราโซบิสนาต่อตัวสราสราเลยดาวโจไปสนามนี่อัศราเดตุกุลดาบาเกลียจบจุกงกระบาดโซบิสนาจุกงเมืองเมฆีจุกงโซบิสนาช่วยตื่นสนามมาอย่าง
ดาวบําใบต่องานประกวดเดียนเนี่ยตั้งปีบ่าวไปคือกุ๊กเลียดกุ๊กเลียดก็มีนโจกเกลียดเกลียดก็มีนบ่าเนี่ยจงกงเป็นกระดับไตเป็นตอดตั้งตอมีนไก่บ่าเลยนี่บ่าคือจอมตะลอกกาเปียจะเลือกตีปีอ้อยบ่าสำหรับโซนวิสนาตั้งมุนบ่าคือเตยมาลองแหละจังหวัดฮาเด็กคลาบอยู่นู่นคลอดเลยอยากใช้แต่นะว่าไอ้ยังไงก็แล้วคือแบบที่ยิ้มเป็นอย่างเดียวจะต้องมีอะไรตัดคลอดเวลาคอมเมนต์การประเมินมาจะเลือกเวลาคอนได้บังคอคำพอคอยจังว่านะว่านี่จะมาตัวสนารูปเพื่อต่อคดีหรือเปล่าว่าตรึงแมนเต้นกับลิลิโอ้ยตรึงแมนว่าจะคงช่วยระวังมือไม่ดีมาประกวดมาต่อเดียนจ้าว่าโจกระดับไหนช่วยว่าปีเบอร์ไปเคียร์เบอร์ไปเคียร์โจกระดับไหนสตัมปีโซวิสนาเวทบ้างมาแรกมาไหนว่าแต่เอาตั้งงานประตูต่อบังเกอร์โซลว่าเราจุดปูว่าว่าเบอร์ไปเคียร์ว่าอ้ายโอ้ยว่าแต่มาแรกมาเชื่อจอดช่วยระบำประตูเที่ยวไปสตัมระบำประตูตรอมมาหมดตัวใบซองตื่นหมดตัวใบซองเมาตามมือมีเพียงแต่สมรภูมิจะเลือกโซนวิสนามาได้ปลายกระต่ายไปตะลุนโซนวิสนาสู้โจลจับกระดิกกระดิจับจุ่มกุ้งไม่ได้คุยจุ่มกุ้งช่วยกันบ่เมินไปเคียงจับกันกระดิกอันยากลาบมาไปจนพอระเบิดตั้งตีแบบคุณมองเมาหน้ามาเพียงกระลาปอนะดูเลยนี่ไปตั้งไปตะลุยเมาละยากระดาวกับปรับได้ตั้งปีแต่ออยสตับยากระดาวทองบอลกับไปเต็มเต็มไปไอ้จ้าบักตับไตมืดไม่เชื่อเราได้มาปีได้ตุ้มตุ้มเลยโซนวิสนาวิสนามาโจลตั้งคมจวบได้โจลได้มาไม่มันกระดาวไตระวังมืดไม่เคลียร์มาเลยโซนวิสนากระดาวไตสนามปิงกองแบบเด็กพาโซนวิสนาบอลม่วงมามันดุลไปสตับเทียบระวังมืดไม่เคลียร์วิสนากันจับกันเกลียวป่ะจุดตรงโซนยากระดาวเอาไปมากระดาวมาต่อการประมูลมาโซนิสนาสู้โจมือไม่เคลียร์ตกช่วยตกช่วยตกช่วยมาโซนิสนามือไม่เคลียร์มาวิสนาปานสนามไม่เชื่อนายไม่ไปจบตึกดีบุญเป็นบกบันในขนมกำที่บ่อยยิงมาคือโกชุลบาดเจ็บเพชรจะเติมกำลังลมรับเล่นบุญบาดเลือดที่พบลูกศาสนาการประกวดจิบันโตบาบองโอนพงไม้การประชิดอ้อมาในภูมิศาสนาปราการสายเจนดีทานที่ตัวตัวเซียนซีบาในเรื่องของเราเซียนซีสายแก้วบาสไลปิการประกวดบาจึงไอโคจูรัญญาทำไมบาครุ่งโปรยตุ้งหอบสิบกิโลกรัมบาการประกวดไม้ชาปูเอมุนเกบาระเบียงประกวดร้อมมือมุนเกบาระประกวดเชียวบาคิสโซบิสนาบาระเบียงแง่กระดาษเล่นบากิโลพังบังเอิญบาตอนช่วยช่วยบ้านมืดไม่เคี่ยวแต่จอมได้ร้ายบาตลาก้าปีระบบบุคคลเคียวโซนปิศาจบาแทะสนับบุคคลเคียวแทะสนับบุคคลเคียวไอ้กระเวียสนับบุคคลกระน้องบาบ้านจะกงกระน้องบาแต่งช่วยกับสนับเรียกลุ่มลุ่มลายกงมือเดินตะเกียบบ้านจะกงสนับระบบบุคคลเคียวบาตรึตรึเมาก็ลาบอมเพียนมวยเตียนมาเลยกีฬาคอตั้งปีนะตื่นสนับปัญญากระดาลองมาอ้อยบังไปกับบังไปมาตบตบเฉลี่ยแทมมาแทมคลาจันนันแทมคลาอัจฉริยะบาอย่างดาวดอกประตูเตียนมาจะอาจารย์มาตามกบมาดาวกบกบายบาเพียนกบุญจะปัดตรมตรึงมาจองรองรู้จิตรัชมาตรวจยืนกรอมกรอมมาระบบกุลกรอมมือไม่เชื่อไอ้ก็บังโกลคิวมาตอนซองไปเยอะมาในตังคมโลดแต่งแต่งตั้งมาอายะกระดับไตตามโจดอกลูนอ่อนหน้าบาร์บาโซลิสราตามต้นตับปิ้งบาร์บาเมื่อไม่เชื่อยางกระดาษมาไปอาบุตรมาต่อตอดสนามบาร์บาบังโกลกระน้องเมื่อไม่เชื่อช่วยซองบาร์บาบังโกลคิวมาโซลิสราตัวสนามประกอบกระอมช่วยแถมช่วยแถมประบาดมือไปเขี้ยวโลวิสนาตามแต่มือไปเขี้ยวโอ้ยบาดตอนจะตุ้งสนามไปสุดวิสนาเนี่ยบาดของบาดจะตุ้งตัวไปไหนโจลดีขี้เดียบาดดูจากปีเนี่ยเติมตัดดูมาลองได้เนี่ยกระลาคอหนึ่งปีไปดับไปตักมวยเราตักปรามเติมแต่จ้องตักปรามมาดู
จะพบความพร้อมแต่ไปยืมมือการบุคคลก็ร้องเมาบ้างคืออาตอนปลาไก่เด๋อจะได้ไวสุดกระดับในจุดในบ่อนตอดช่วยตอดน้ำตอดช่วยนะบ่อมื่นไปเขี่ยโซนดีสนะดาวก็ลำริงประจุดันบ่าแต่งมื่นไปเขี่ยโซนสนะอาญากระดาจับไอ้ตัวพูดมาต่อเตี้ยบ่าบางคนมาต่อจังตั้งปรำโหลดโหลดบุยสันบ่าโหลดจ่อโหลดหลังอาญากระดาอาเป็นสันตันจ่อไปเลยริงบ่าจับไว้บ่าเอาไปเลยตั้งปรำบ่าจบตั้งที่ปรำเมื่อตุลตุสไรชนจิตติเมตรัยบ่าสำหรับการประกวดกูจุ่มรุกดังสายกระบาดในขนมปูเอบ่ามันจบเป็นปรำตึกยังสวดสวายใจกรองแต่งปรำรุกบ้านอ้อยประตูชิริชัยดอยไอ้กชันชี้จุ่มเลียบานเดลเกลาโกปองเกอกระห้องมันไม่เขียว